এগুর ডাকর কারণে রে ভাই, আমি ধ্বংস। ভাইরে, আমার বেটি এগুর মনো জিলাপি ফেসর লাখান ফেস। ইয়া আল্লাহ। জিলাপি যেলা গরম, ওলা তাইও গরম। ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, আছইন নি বালা? আছি রে ভাই, বালা। মাশাআল্লাহ, মাশাআল্লাহ। আছি তে বালা, মন বালা না। হে? আছি বালা, মন বালা না। ইয়া আল্লাহ রে বো, ই কিতা কও বা ভাই, হঠাৎ তুমার মনো কিতা অইলো? ভাইরে, বেটি এগুর ডাকও ভাঙ্গাইতে পারিয়ার না। আমার মন কিলা বালা থাকতো, কও চাই। ইয়া আল্লাহ, ই কিতা কও বা ভাই, বেটির লগে কিতা অইছে? বেটি রাগো কেনে? ভাইরে, আর মাতিস না। রাইত থাকি উঠি রইছে। রাগ করি কুন্তা খায়ও না, উঠেও না। কোথায় রে ভাই, ওটা লইয়া কিলা চলতাম? ইয়া আল্লাহ, কেনে বা ভাই, অত কইয়া রাগ করি কাইন্না কেনে? কিতা অইছে? কিতা লাগি কাইন্না? ভাইরে, আমারে কাইল কিতা কইয়া ব্যাঙ কইয়া দিছিলাম। ও যে টুটো কিতা লাগান চিনস নি? ওই বা চিনি তো, কেনে ইতা আন্দায় আনছো না নি তুমি? ভাইরে, আমি গিয়া কইছি দে দোকানদাররে। কিতা কইছো গিয়া দোকানদাররে? ভাইরে, আমি গিয়া কইছি একটা টুটো লাগাউরি দে। ইখান কইয়া শরম পাইছি। দোকানদারে কয় টুটো লাগাউরি কিতা? তার লাগি রে বা শরমে বাড়িত আইছি। ভাইরে, চিনি না কিতা আনতাম হোসেন। তার লাগি রে ভাই আমি বাড়িত আইছি। বেটায় কয় চিনি না কিতা। ওই, ওই, ঠিক আছে তো বা, টুট লাগাউরি কিতা তো, টুটো লাগাউরি নায় বা। কিতা? ইতার নাম অইলো লিপস্টিক, বুঝছো নি? ও, দুরু মনে অইছে না, ইতার নাম লিপস্টিক। ওহো, হেতু মনে অইছে না। ওই রে বা, তে তো তুমার তো ভাই দুষ নাই। ভাইরে, লিপস্টিক আনছি না, ওরি খাই রাইত ধরি ভাত খান না। বেটি এগুর ডাকর কারণে রে ভাই, আমি ধ্বংস। ইয়া আল্লাহ, কিতা কও? বেটি এগুর ডাকর কারণে ধ্বংস অই গেছি। ইয়া আল্লাহ, ইলা কইও না রে বা ভাই, রাগ করিলছইন কিবান রে বা। বুঝছো নি, লিপস্টিক আনছো না করি রে বা, বেটিন্তর মন বুঝো না নি? ভাইরে, আমার বেটি এগুর মনো জিলাপি ফেসর লাখান ফেস। ইয়া আল্লাহ। জিলাপি যেলা গরম, ওলা তাইও গরম। বাপরে, ও জিলাপির লাখান গরম, জিলাপির লাখান ফেস, না নি? কইরে নি, এবারে জিলাপির ভিতরে তাইর ফেস, ফেস বান্ধিলছে। ভাইরে, আস্তা রাইত কেটকেটে করে, আর আমারে ঘুমাইতে দে না। আমি ওহো, ঘুমাইতে দে। ঘুমাই বাবা, তাই ঘুমাই বাবা। ঘুমাইন। ইয়া আল্লাহ, ই কিতা কও বা ভাই। এরে বাবা, ইতে লিপস্টিক এগু আনিয়া দিলাইও। কইলাম তো রে ভাই, আনিয়া দিমু লিপস্টিক। চাইরটা ভাত খাইলে মানে না, কইলাম আনাইয়া দিব, আনমু তো। এই রে লিপস্টিক না আনিয়া দিলে খাইতো না। যদি লিপস্টিক এগু আনিলাই, তে দুই কামড় ভাত খাইবো, পাঁচ কামড় ভাত খাইবো। খাইবো, তে আর লিপস্টিক এগু আনিয়া দিলাইও রে বা, বুঝছো নি? আরে ভাই, লিপস্টিক এগু অখন আনিয়া দিলাইমু। ইয়া, আর আতর কিতা যেন ওটা মেহেন্দি। মেহেন্দিও দিতা নি? ওই, ওই রে বো, মেহেন্দিও কইছে নি তুমারে? ওই, আর ক্রিম, অত তো আনার দরকার কিতা? টেকা নু নাই। নাই, ওই রে বা, ইখান তো তাইন বুঝইন না, দিলাইও রে বা, বেটিন্তর মন। ইয়ো, লিপস্টিকর দাম তাইন। কত? 350 টাকা। লিপস্টিক নি? ইয়া আল্লাহ রে বো। তে তুমারে জানে মারা মারিলাইছইন না নি? এটা কইলাম না নি রে ভাই, বেটির লাগি ধ্বংস। মেহেন্দির দাম কত? ওই, ওই রে বো, বেটির লাগি ধ্বংস। কত? 20.5 টাকা। 20.5 টাকা? ইয়া আল্লাহ রে বো। অত দামি তো। দাম, ওই রে বা, তাইন তো ইখান বুঝইন না। আরে বেটি এগুর অত রাগ। দিন কই বেটি আনা লিপস্টিক দেওয়া লাগবো। না, এগু খাইতো না। বাইরে যাইগি। আচ্ছা, তে আর ভাই যাও, হে। গিয়া এগু লিপস্টিক দিলাও রে বা, না বিপদো পড়ি যিবা, না খাইয়া এন বেমার পড়ি যিবা। আচ্ছা, তে আর বালা থাকো ভাই, হে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।